আসুন জগতের বন্ধুরা, এই সূরাটি হলো মক্কি সূরা, তিনটি আয়াতের মধ্যে একটি রুকু, জোরে বলুন না সুবহানাল্লাহ। 10টি শব্দ 37টি বর্ণ দিয়ে আল্লাহ সাজাই দিলেন। নামকরণের মধ্যে সূরা কাউসার এসেছে, সূরা নহর এসেছে, জোরে বলুন না সুবহান। এক বাক্যে সূরা কাউসার দিয়ে সাজাই দিলেন। অনেক তাফসীরের মধ্যে সূরা নহরও বলেছেন। বন্ধুরা বাবারা, মক্কার জমিনে আমার মুনিব মাওলা সব কিছু বরদাস্ত করতে পারে। আল্লাহ, তোমার মাহবুব নবীকে তুমি কত ভালোবাসো। আমার মুনিব সূরা কাউসার দিয়ে দেখাই দিলেন। খবরদার, আমার মাহবুব নবীকে আমি কেমন ভালোবাসি একবার দেখে নে। সুবহানাল্লাহ। আর একটু জোরে বলবেন না? ভালোবাসার একটি নিদর্শন হলো সূরা কাউসার। দ্বিতীয় নাম্বার, পৃথিবীর জগতের মধ্যে আমার নবীর প্রেমিক যারা, আমার নবীওয়ালা যারা, শুধু নবী নয়, নবীর প্রেমিক যারা, কিয়ামত পর্যন্ত তারা নিভবে না। আলা হযরতের একটা কলি এসে গেল এই আয়াতের তাফসীরে, مٹ گیا، مٹتے ہیں، مٹ جائیں گے اعدا تیرا۔ বাবা, ইকো আর এফেক্টকে এক বরাবর করেন। مٹ گیا، مٹتے ہیں، مٹ جائیں گے اعدا تیرا، نہ مٹا ہے نہ مٹے گا کبھی چرچا تیرا۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। বন্ধুরা বাবারা, এরকম কথা বের করলে রাত চলে যাবে, হাতও দেওয়া যাবে না। এই জগৎবাসীরা, আলা হযরতের এই কলি এনে অসংখ্য মুফাসসিরে কোরআন আমার নবীকে আবতর বলার পিছনে কারণ হলো কাসেম, তৈয়ব, তাহের, তিনজনের নাম দুই জাতের নামের মধ্যে তিন নাম এসেছে, সুবহানাল্লাহ। আবার অনেকে তিনজনের নাম উল্লেখ করেছেন। যখন পুরুষ সন্তান আমার প্রিয় মাহবুবের এক এক করে পৃথিবী থেকে বিদায় নিয়ে গেল, সারা মক্কাবাসীরা হাতের তালি দিয়ে খুশি হয়ে গেলেন। নাউজুবিল্লাহ বলেন না, আরো জোরে বলবেন না নাউজুবিল্লাহ। কারণ পৃথিবীর জগতের মধ্যে পুরুষত্বের মকাম, বাবার নসল যদি ফিট না হয়, তাহলে নসল টিকে থাকবে না। আরবের মক্কার মরুভূমির বন্ধুরা, কুরাইশবাসীরা, আমার নবীর দুশমন যারা, ওরা মনে মনে একাট্টাবোধ হয়ে গেল। আব্দুল্লাহর ছেলে মুহাম্মদ আবতর হয়ে গেল, মানে লেজ কাটা। আবতর মানে লেজ কাটা, কোনো একটা কাজের মধ্যখানে ছিঁড়ে যাওয়া। তাহলে এলান হয়ে গেল, আব্দুল্লাহর পোয়া মুহাম্মদের নাম নিশান থাকবে না। ঠিক নাউজুবিল্লাহ বলেন না? আরবের কাফের মুশরিক বেদ্বীনরা হাতের তালি দিয়ে খুশি হয়ে গেল, করতালি দিয়ে দোকানে দোকানে, রাস্তায় রাস্তায়, গলিয়ে গলিয়ে মানুষকে বলাইতে লাগলো, আব্দুল্লাহর ছেলে মুহাম্মদ কিসের ধর্ম করবে, কর্ম করবে, ধর্ম করবে? সন্তান তো নাই, কিসের আবার নবী হওয়া? উচ্চ আওয়াজ দিয়ে বলুন না, নাউজুবিল্লাহ। হায় হায়, নবীর সাহাবীরা দুই চোখের পানি ছেড়ে দিলেন। নতুন নতুন ইসলাম গ্রহণ করার পর এখনো সয়লাব হয়নি, নির্যাতনের স্টিম রোলার চালু ছিল। ওই মুহূর্তের মধ্যে সাহাবী রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, নবীর চেহারা চাইতে পারে না। আমার মুনিব মাওলা আরশ মুআল্লার মধ্যে কম্পন আরম্ভ হয়ে গেল। জিব্রাইল, 1 মিনিট তুমি দেরি করো না, আমার মাহবুবে মুস্তাফার চেহারা মলিন হওয়া আমি রসুল, আমি খোদা বরদাস্ত করতে পারবো না। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আমার আল্লাহ বলতে লাগলেন, আমি সব কষ্ট বরদাস্ত করতে পারি, সব অন্যায় মেনে নিতে পারি, আমার মাহবুবের মামলায় এক চুল পরিমাণ আঘাত হানুক, কষ্ট হোক, কস্মিন কালের জন্য আমি আল্লাহ মানতে রাজি না। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। এই কারণে বন্ধুরা, বাবারা, ভাইরা আমার, আমার মাহবুবে মুস্তফার যখনই সন্তান দুনিয়া থেকে ইখতিতাম হওয়া, শাহাদাত বরণ করা নিয়ে মক্কার জমিনে কারো মুখ খোলার সাহস নাই। কথা তো সত্যি ঘটনা। ছেলে যদি মারা যায়, তাহলে বাবার নাম কে ধরবে? স্বাভাবিক ব্যাপার। মেয়ে দিয়ে কি বাবার নাম রাখা যায়? আল্লাহু আকবার। আল্লাহ এ কথা থেকে আরেকটি প্রমাণ করে দিলেন, খবরদার, পৃথিবীর জগতের মধ্যে আমার নবী কারো মতন না। উচ্চ আওয়াজ দিয়ে বলুন না, সুবহান। দুনিয়ার নসলের তৈরি হয় আপন সন্তান দিয়ে, আমার নবীর নসল হবে আপন মেয়ের সন্তান দিয়ে। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আরেকটি ব্যতিক্রমধর্মী, প্রথম ব্যতিক্রমধর্মী হলো দুনিয়ার জগতের মধ্যে মানুষের আশা, আমার মাহবুবের আগমন। ভিন্নতা আছে না নাই? আরো জোরে, ভিন্নতা আছে না নাই? আমরা আসি মায়ের শরম জায়গা দিয়ে, নবী আসলেন ডান পাশের কোমর থেকে শরম জায়গার কোমরের উপরের জায়গা দিয়ে। জোরে বলুন না সুবহানাল্লাহ। আমরা আসি খতনাবিহীন, আমার নবী আসলেন মুখতুনান, খতনা করা। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। দুনিয়ার জগৎবাসীরা, আমরা আসি উলঙ্গ অবস্থায়, আমার নবী আসলেন মুলবুসান বিলিবাসিল জান্নাহ। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। তুলনা আছেনি? আরো জোরে বলতে হবে। তুলনা আছেনি? তো নবীকে যারা মানুষ বলে, বাবা বলে, দাদা বলে, 14 খানদান বলে, সমাজ নামাজ, রীতিনীতি, প্রস্রাব পায়খানা, এগুলো দেখে মন্তব্য করে ফেলে, নবীও মানুষ, আমিও মানুষ, এক বরাবর। জোরে বলবেন না? সূরা কাউসার দিয়ে আল্লাহ প্রমাণিত করে দিলেন, খবরদার, পৃথিবীর জগৎবাসীরা হুঁশিয়ার, সাবধান। আমার মুস্তফার মামলায় কাউকে আমি সমান বানাইতে পারি নাই। না, না, না। হুঁশিয়ার তোরা হয়ে যা। অনেক মাহফিলে এসে এই পয়গাম দিয়ে এলাম, কোনো তফসিরে পাবেন না। আমার জিজ্ঞাসার জবাব চেয়েছিলাম, অসংখ্য বাতিল ফিরকার গোষ্ঠীরা মাথার মধ্যে ঢুকাই নিলেন। কথা তো সত্যি, যেমনিভাবে আপনাদের পাশে গত কয়েকদিন আগে এলান দিয়েছিলাম, 1,24,000, 2,60,000। আল্লাহ, নবী রসুল তৈরি করে আরশে মুআল্লার মেহমান কাউকে বানাও নাই। মওলা, একটিবার বলো না, আমাদের প্রিয় রসুলকে কেন আরশের মেহমান বানাইলে? ঠিক না বেঠিক? মনত আছে না রাতে? কই হন চাই একজনে? দিয়া না। কিল্লাই নিল? আল্লাহতে কি নবী আর চোগে ন দেহে? রসুল আর চোগে ন দেহে? তোঁয়ারা বেয়াক্কলের ফোয়ালে গালর ফাড়া দিয়েরে যেন তেন আঁর নবীর শানত হইবে দে, আঁর খোদায় হদ্দে সারা দুফুরানোর বাড়ি তোরার গালত লাগাই দিয়ে। কষ্ট লাগবে না? সুবহানাল্লাহ। আঁর হুজুরে কিছু কিছু হইতে চার, মেরাজ শরীফ। আঁইও হইদ্দি, মেরাজর নিল কিল্লাই হইদ্দি। না যে, হুজুর, কেন অইবো? সুন্নি অনারা হড়া আছি। আল্লাহু আকবার, আল্লাহু আকবার। তে ওয়াজ ইন গইল্লে আর ইন গরন যাইবো না বা? সূরা কাউসার। বন্ধুরা আমার, অসংখ্য বাতিল ফিরকার গোষ্ঠীরা মানতে বাধ্য হয়ে গেলেন। মুনিব রে, কোন বিষয়, কোন ইস্যু? 1 লক্ষ 24, 2 লক্ষ 60, বেশি আর কম নবী রসুল তৈরি করে একজন নবী রসুলকে আরশর মেহমান বানাও নাই। আল্লাহ, জিব্রাইল, মিকাইল, ইসরাফিল, আজরাইল, এত উলুল আজম ফিরিস্তারা, মালাইকারা, ওদেরকে কাউকে নাও নাই। আল্লাহ, কোনো নবীকে নাও নাই, কোনো ফিরিস্তাকে নাও নাই, কোনো জিন দৈত্য দানবকে নাও নাই, 18,000 মখলুকাত কাউকে নাও নাই। আমার নবীকে আরশে মুআল্লার মেহমান কেন বানাইলে? আরো জোরে বলেন না সুবহানাল্লাহ। বাবারা, সুন্নি হলে মনে রাখতে হবে, হুঁশিয়ার সাবধান, কোনো বাতিল ফিরকার পক্ষে আমার আল্লাহ নাই, একমাত্র সুন্নি জনতার পক্ষে আমার মুনিব মওলা আছে। আরো জোরে বলেন না সুবহানাল্লাহ। এ কারণে ستفترق أمتي 73 ملة كلهم في النار إلا ملة واحدة। এই হাদিসের ব্যাখ্যার মধ্যে আমার বাবা একটা কলমজাত করেছেন, অনেক জায়গায় শুনেছেন। 72 ফিরকা বাতিল, এক ফিরকা আহলে নাজি ہے۔ সুবহানাল্লাহ। 72 فرقہ باطل، ایک فرقہ اہل ناجی ہے، وہ اہل سنت الجماعت ہے، واللہ اللہ باقی ہے، وہ اہل سنت الجماعت ہے، واللہ اللہ باقی ہے۔ صلاة يا atom bomb سے ہے لاکھوں بہتر ہمارے نعرۂ تکبیر۔ ঠিক না? ایٹم بم سے ہے لاکھوں بہتر ہمارے نعرۂ تکبیر، ہمارے نعرۂ شانِ رسالت اب تو زندہ ہے۔ صلوٰۃ یا۔ ও, গলা হাইবে না দে, কেন? আসুন জগতের বন্ধুরা, সারা বিশ্বকে রেকর্ড এনে দেয় একটি প্রশ্নের উত্তর। আমার বাবা ভাইরা, আপনাদের বিবেকের আদালতে রাখলাম। এবার তোরা বিচার কর, আমার নবী বাবার মতন, আমার নবী দাদার মতন, আমার নবী গায়েব জানে না, আমার নবী গুনাহগার, আমার নবী মাইট্যা, আমার নবী পাওয়ারলেস। নাউজুবিল্লাহ বলুন। আমার নবী নাকি মরা। বুঝতে হষ্ট না? ইয়া সুন্নিদের পক্ষে আল্লাহ আছে না? নাই বা আল্লাহর? তে তো সুন্নির তো ডর আছে না? জান্নাতি আর হারো। وہ جو نہ تھے تو کچھ نہ تھا، وہ جو نہ ہو تو کچھ نہ ہو۔ جان ہے تو، جان ہے تو جہان کی، جان ہے تو جہان کی، جان ہے تو جہان ہے۔ صلی علیٰ۔ صلی علیٰ۔ বন্ধুরা, কষ্ট লাগে? এরকম ওয়াজ করতে গেলে অনেক লম্বার মধ্যে পড়ে যাব। মোদ্দা কথা চলে আসছে, إنا أعطيناك الكوثر। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। একটি প্রশ্নের মধ্যে রেখে আবার চলে আসতে লাগলাম। মাওলা, সূরা কাউসার দিয়ে কি প্রমাণিত করলে? বলে যে সুন্নি জনতার পক্ষে আমি আল্লাহ আছি। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। মাওলা, কেমন করে? আলা হযরত ধরলেন কলম, তফসিরে রজবিয়ার মধ্যে, সুবহানাল্লাহ। خالقِ کل نے آپ کو مالکِ کل بنا دیا، دونوں جہان، سورہ کوثر، دونوں جہان دے دیے آپ کی اختیار میں۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আল্লাহ রে, আল্লাহ রে, আল্লাহু আকবার। আলা হযরত দুটো নাতের কলির ভিতরে সম্পূর্ণ ঢুকাই দিলেন, আর গোটা আরশে মুআল্লার যাওয়াটা একটি নাতের মধ্যে নিয়ে আসলেন। সুবহানাল্লাহ। সুন্নি জনতারা, আমাদের ভয়ের কোনো কারণ আছে? কেন, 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 কেন? جنت سجی ہوئی ہے میرے نبی کے نور سے، نبی کے نور سے۔ جنت سجی ہوئی ہے میرے نبی کے نور سے، نبی کے نور سے۔ جنت رسول پاک کی قدموں کے دھول ہے، قدموں کے دھول ہے، نظارہ بہشت کا چاہت فضول ہے، جب دل کے آئینے میں محمد رسول ہے، جب دل کے آئینے میں محمد رسول ہے۔ صلوٰۃ یا۔ বেহেশত, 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 বেহেশত সুন্নিরা বলে যে দরকার নাই। যেমন নাকি ইমামে মালেক সারা বিশ্বকে তাক লাগাই দিলেন। এই শাগরেদরা, জীবনে একবার হজ করা ফরজ, আমি করে ফেলেছি, দ্বিতীয়বার আর হজ করার প্রয়োজন নাই, এটা সুন্নতে মুস্তফা। বলে যে হুজুর, যাতায়াত আমাদের, হাদি আমাদের, কোরবানি আমাদের, সব কিছু আমাদের, চলেন না আপনার মসলকের মধ্যে আমরা বাইতুল্লাহর জিয়ারতটা করে আসি। দুই চোখের পানি ছেড়ে দিলেন। ও আমার শাগরিদরা, একটিবার বল না, আমার মৃত্যুটা কোথায় হবে? জোরে বলুন না সুবহান, আর একটু জোরে বলুন না সুবহানাল্লাহ। যে ইমামে মালেক জিন্দেগির মধ্যে পায়ের মধ্যে মদিনার হুদুদে স্যান্ডেল পরিধান করে নাই, জোরে বলুন না সুবহানাল্লাহ, জুতো পরিধান করে নাই, বেশি করে উদর পূর্তি করে আহার খায় নাই, যাতে করে নিজের কন্ট্রোলে ভাত রাখে, জোরে বলুন না সুবহানাল্লাহ। দ্বিতীয় নাম্বার, পানি পান করে নাই, প্রস্রাবের হাজত যেন ব্যাক না হয়, উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। মদিনার হুদুদ পাড়ি দিয়ে প্রস্রাব করে পায়খানা করে আসতেন, জুতোবিহীন পিচ করার রোড দিয়ে, রাজপথ দিয়ে হাঁটতেন। সারা বিশ্বের রাজধানী হলো মদিনাতুল মুনাওয়ারা। সারা দুনিয়ার তাক লেগে গেল, হায় হায়, এ কি মামলা! হযরতে ইমামে মালিক আলাইহি রহমা, যিনি মালিকি মাযহাবের ফাউন্ডার, উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। জিজ্ঞাসার জবাবে এসে গেল, পুরাতন দেওয়ার দেখলে দুই হোঁট দিয়ে চুমু, হাত লাগাইয়ে চুমু, বারবার দুই চোখের পানি ছাড়তেন, রাস্তার মধ্যখান দিয়ে হাঁটতেন না। উত্তর দিলেন, ও জগৎবাসীরা, তোমরা এখনো টের পাও নাই, আমার মাহবুব নবী বিশ্বের মকামের মধ্যে কোন নবী, এখনো তোমরা টের পাও নাই। যখন কিয়ামতের ময়দান হবে, ওই দিন তোমরা টের পাবে। ইমামে মালিকের কাছে জিজ্ঞাসা ছিল, হুজুর, ওই দিন তো হিসাব নিকাশের পালা। বলতে, সবার জন্য হিসাব নিকাশের পালা নয়। একবার সূরা বনি ইসরাইল উল্টায়ে দেখ, عسى أن يبعثك ربك مقاما محمودا। আরেকবার বলুন না সুবহানাল্লাহ। আরে বেয়াক্কলের গোষ্ঠীরা, তোর নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, আল্লাহ বলতে লাগলেন, রাখ, আমার মুস্তাফার গোলামকে তাকে দেখবো। وامتازوا اليوم أيها المجرمون। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আর একটু জোরে বলেন না। এই জন্য বন্ধুরা, বাবারা, ভাইরা আমার, তরিকতপন্থী ভাইরা, আহলে সুন্নাত ওয়াল জামাতের প্রেমিকরা, আশেকে রসুলরা, মামলা ভিন্ন হয়ে গেল। মাওলা, নামাজের হিসাব, রোজার হিসাব, হজ্জের হিসাব, যাকাতের হিসাব, আমলের হিসাব, আবার তোমার মাহবুবকে মকামে মাহমুদ বানায় একটা কুরসি তৈরি করে দুলহা বানাবেন আপনি, কোলে নেবেন আপনি, শিরওয়ানি পরাবেন আপনি, তাজ পরাবেন আপনি। মাওলা, মামলা কি? একটু খুলে বলে দাও না। আমার মুনিবের কাছে পাল্টা জিজ্ঞাসা, আল্লাহ বর রয়ে গেল, কনে কই, বৈরাতি কই? আমার আল্লাহ বলেন, খবরদার, কাল কিয়ামতের ময়দানে আশেকে রসুলদের কাছে চলে যা, আমার নবী পরিচয় দেবে আমি আল্লাহর, আর আমি পরিচয় দেব আমার নবী মুস্তফার। কারণ তোরা তো মনে কারণ তোরা তো মনে করেছিলি নবী তোর বাবা, নবী তোর দাদা, নবী আব্দুল্লাহর পিঠ, মা আমেনার পেট। আর কোরআন হাদিস বলতে লাগলেন যে খবরদার, মৌলবীর ওয়াজ শুনে লাভ হবে না, মোস্তফার ওয়াজ শুনে না। একটু জোরে বলুন না সুবহানাল্লাহ। আমার নবী ওয়াজ করে দিলেন যে রসুল, মুনিব, আপনি কখন? বলে যে আদম বানাবার 14,000 বছর আগেকার নবী আমি। আদম বানাবার 14,000 বছর আগে, 5 কোটি 11 লক্ষ বছর আগে, 5 কোটি 11 লক্ষ বছর আগে আমার প্রিয় রসুল। সুবহানাল্লাহ। যে সময় আল্লাহ খুদ একা ছিল, আল্লাহ যখন আরাদা করলেন নিজে নিজে কুদরতের, আমি একা কেন থাকবো? আমার একজন বন্ধুর দরকার আছে না? সুবহানাল্লাহ। ওলামায়ে কেরামরা, এটা বুখারী মুসলিম মুত্তাফাক আলাইহি হাদিস। সুবহানাল্লাহ। এই সূরা কাউসার নিয়ে প্রায় 11টি হাদিস দেখেছি আমি, এখানে উল্লেখ আছে, আমি যাবো না ওদিকে। 11টি হাদিসের উল্লেখ আছে এখানে, শুধু বুখারী আর মুসলিম শরীফের, শুধু সূরা কাউসার নিয়ে। রাবি তেলাওয়াত করতে করতে, আল্লাহু আকবার, সূরা কাউসার আল্লাহ কি দিলেন আমার মাহবুবকে। এ কথা না বললে কিন্তু মূল কথাটা বুঝে আসবে না, আর তর্জমা করলে এখন বুঝে চলে আসবে। সুবহানাল্লাহ বলবেন না? إنا أعطيناك الكوثر। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। মাওলা, মক্কি কুরাইশরা, বেদ্বীনরা, অমুসলমানরা আমার নবীর যখন দুই আওলাদে চলে গেল, কাসেম, তৈয়ব, ইয়াতবা তাহের, যদি দুইজনে দুনিয়া থেকে চলে গেল, মক্কাবাসীরা তালি মারতে লাগলেন, খুশি মানাইতে লাগলেন, একে অপরের সাথে ঠাট্টা মশকরা করতে লাগলেন। আব্দুল্লাহর ছেলে মুহাম্মদ নিশ্চিহ্ন হয়ে গেল, আবতর হয়ে গেল, আর বংশ কেউ থাকবে না। উচ্চ আওয়াজ দিয়ে বলুন না, নাউজুবিল্লাহ। আর আমার মুনিব মাওলা এলান দিলেন, ইয়া রাসূলুল্লাহ, না, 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 ইন্না শানিআকা হুয়াল আবতার। সুবহানাল্লাহ। রসুল, ওরা আপনাকে আবতার বলতে লাগলেন, আমি মুনিব যারা আপনাকে আবতার বলেছেন তাদেরকে আবতার বানিয়ে দিলাম। একটু জোরে বলেন না, আরো জোরে। আল্লাহু আকবার। এবার আমার মুনিব মাওলা অভয় দিতে লাগলেন, ইয়া রাসূলুল্লাহ, আমি আল্লাহ যেখানে সেখানে আপনি নবী। আরো জোরে। ওদের নাম নিশানা কেমন করে থাকবে? মুসলমানের প্রতিটি জবানে জবানে লা ইলাহা ইল্লাল্লাহ কলমার সাথে আপনি রসুল থাকবেন, মুহাম্মাদুর রাসূলুল্লাহ। নবী কি আবতার? নবীর নাম আল্লাহর সাথে আছে না নাই? তাহলে বুঝা গেল, ইজা যুকিরতা যুকিরতা মাই, ইজা যুকিরতু যুকিরতা মাই। সুবহানাল্লাহ। ঠিক আছে না ভাই? সুবহানাল্লাহ বলেন না। ইয়া রাসূলুল্লাহ, যেখানে আমার জিকির হবে, সেখানে আপনার জিকির হবে। তাহলে বুঝা গেল, আল্লাহর জিকির যেখানে, নবীর জিকিরও। آپ کا عشق ہے عشق رب اولیٰ، آپ کا ذکر ہے خاص ذکر خدا۔ সুবহানাল্লাহ। এবার আমার মুনিব বানাই দিলেন, ফাত্তাবিউনি ইউহবিবকুমুল্লাহ ওয়া মান ইউতিইর রাসূলা ফাকাদ আতা আল্লাহ। আরে বাবা, আল্লাহু আকবার, আল্লাহু আকবার। সুবহানাল্লাহ। এখন ইক্কে চাইর না পারে দেবা, ইক্কে চাইর কিন্তু শুধু আল্লাহ, সূরা কাউসার, সুবহানাল্লাহ। ও রসুল, ইতারা মনে গরদ্দে অনে শেষ অই গিয়ন গই। আঁই মুনিবে হইদ্দি, আঁর জিকির যেন্ডে, অনর জিকির এন্ডে, অনর যিবা অইবো, আঁই খোদা ইবারে বন্ধু বানাইয়ুম নাই। আঁর বন্ধু যারা, ইতারা আঁই বন্ধু স্বীকার ন গরি। কুল ইন কুনতুম তুহিব্বুনাল্লাহ। সুবহানাল্লাহ। এক্কানা বড় গরি হন না। সূরা কাউসারর অনর শান নুজুলত আরো আইয়ের কি? বন্ধুরা আমার, আমার প্রিয় রসুলের মামলায় যখন আবতার হিসাবে তারা মুখ থেকে নিঃসৃত হলো, আমার মুনিব মাওলা এলান দিলেন, ইয়া রাসূলুল্লাহ, নামাজেও আপনি, সুবহানাল্লাহ, রোজায়ও আপনি, হজ্জেও আপনি, জাকাতেও আপনি। খেয়াল করে দেখেন, সুবহানাল্লাহ বলেন না। না, না, না। আরশে মুআল্লার মেহমান বানাইলাম। মাওলা, আপনি কোথায়? আমার আল্লাহ বলতে লাগলেন, খবরদার, আমার নবী কোথায় একবার জিজ্ঞাসা কর। আমি আল্লাহ যেখানে, আমার নবীও সেখানে। হুজুর, হনো শিরিকর ফতোয়া দিবো নি? আল্লাহু আকবার। শিরিক গইজ্জে না হইবো? বেআক্কল জাতল, ঝাড়া দুফুরনের বাড়ি গাল বেড়াই দিয়ে। সুবহানাল্লাহ হন না। এতল্লা আলা হযরতে কি হঅর সোনিয়া, এক নাতর কলি। تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں۔ সুবহানাল্লাহ না হইবেন? تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں، تو ہی سرور ہر دو جہاں ہے شاہاں، تو ہی سرور ہر دو جہاں ہے شاہاں، تیرا مثل، تیرا مثل نہیں ہے، خدا کی قسم تیرا مثل نہیں ہے، خدا کی قسم ہے کلام الٰہی میں شمس و ضحیٰ۔ সূরা দোহা শরীফর তফসির দায় উনির বই বই। হুজুর উগ্গো ন ফইজ্জিয়া, ইবা আর উগ্গো একই নাতর করতে নয় ফইল্লাম দিয়া। সুবহানাল্লাহ। আর উগ্গো সূরা কাউসারর লাই, আর নুরী সাব হুজুর ফইজ্জে দে সূরা দোহা শরীফর লাই। সুবহানাল্লাহ। ইবাত্তুন আরেগ্গুয়া নাম মনে অয় ফেলাই গিয়ে দে ইবা। رخ سدرہ کی منزل پہ روح الامین رفتے مصطفیٰ دیکھتے رہ گئے۔ সুবহানাল্লাহ। جالیوں کے قریب بیٹھ کر وجد میں، جالیوں کے قریب بیٹھ کر وجد میں ہم جمال خدا دیکھتے رہ گئے، چہرۂ والضحیٰ دیکھتے رہ گئے۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আমার মোস্তফার উপর, আল্লাহু আকবার, ওদিকে আমি যাচ্ছি না। ওখান থেকে চাস্তের নামাজটুকু বের করে নিলেন এই সূরা দোহা শরীফ থেকে। যারা চাস্তের নামাজ আদায় করবে, জিন্দেগিতে তারা গরিব হবে না। জোরে বলবেন না সুবহানাল্লাহ। হুজুর অসুস্থ অবস্থায় এখান থেকে দুই তিনটে মসলা খুব ডেঞ্জারাস করে বের করে দিয়েছেন। তার মধ্যে একটি হলো, যারা 9টার থেকে 12টার আগে এই নামাজটা আদায় করবে, ওরা কখনো গরিব হবে না, মনের আশা পূর্ণ হয়ে যাবে। কোনো মানুষ চোখে পড়লে তাদের অন্তরে লজ্জা এসে যাবে। বকাবকি করতে, রাসমোহনী বলে না, বড় রাসমোহনী হলো চাস্তের নামাজ। সুবহানাল্লাহ বলবেন। তারা হুজুর অল গুসা দেবে না, হুজুর ইংলিশে হয়ে দিলে করেন। খবরদার, আপনি অতগুলো দূরে না গিয়ে এশারের নামাজের পর দুই রাকাত শোকরের নামাজ পড়েন, জীবনেও পিছপা হতে হবে না। দুই রাকাত শোকরের নামাজ। আল্লাহ, আমাকে রিক্সাওয়ালা বানাও নাই, পঙ্গু বানাও নাই, চোখ অন্ধ বানাও নাই, পঞ্চ ইন্দ্রিয় দিলে, আল্লাহ, তোমার শুকরিয়া আদায় করছি। তো لئن شكرتم لأزيدنكم। ওই দিন থেকে আপনি শুধু বড় হতে থাকবেন, নিচু হবেন না। ছেড়ে দিলেন, আবার ডাউন হতে থাকবেন। পড়তে থাকবেন মাত্র দুই রাকাত নামাজ, সামান্য পুঁজি, সূরা ফাতিহা, সূরা ইখলাস। সুবহানাল্লাহ বলুন না। আরে বাবা রে, মুস্তফার কাছ থেকে নিয়ামত সামান্য পেলে হয়। এই সূরা কাউসারের তাফসিরে, میرے کریم سے گر قطرہ کسی نے مانگا، میرے کریم سے گر قطرہ کسی نے مانگا، دریا کوثر دریا بہا دیا ہے، دریا بہا دیا ہے، در بے بہا دیے۔ ان کی مہک نے دل کے غنچے کھلا، جس راہ چل گئے ہیں کوچے بسا دیے ہیں۔ সুবহানাল্লাহ। আঁরো বাপ ইবার নাম বাজি, আঁত্তুন ভুলে ন দেহি দে, ন আঁই দেরি। আঁর বাজি ইবার কি নাম এটা হন দে অনরা? মৌলানা মোহাম্মদ কামারুদ্দিন চিস্তি, মাইজভান্ডারি। আনোয়ারি হয় না বা? অমন আমার। স্টেজত বই বই রে সরকারর হাম বানাই দিন দে। আরে বাপ রে বাপ। ওমরা গইজ্জি, হজ ন গইজ্জি? ওমরা ন গইজ্জি? আর গরিবে নওয়াজর দরবার থবার কি? আর আঁরা তো ইবার হিসাবে হিসাব গইল্লে অর্ধেকও যাই ন ফারি। সুবহানাল্লাহ হন না। গত হালি আঁরে উগ্গুয়া হদ্দে, হুজুর, অনে মদিনার গোলামি ফরম ফরিবান, না ফইত্তাম না। মা কেন ন ফরিবান? অনর মদিনার গোলামি দে হদ্দে, খোদার কসম, আঁই মদিনা শরীফ জিয়ারত গরি আইস্যি। ও বাজি, হইলজাল্লা বেড়াই দিলাম, আসল হতা তুই ন হই আঁর লেগা হইস। হদ্দে অনে অনেক উত্তরের লেগা দিলেন। হদ্দে আঁই আজিয়া এক বছর ধরি মদিনার গোলামি ফইত্তে, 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 আলহামদুলিল্লাহ, আঁরে মদিনা শরীফর জিয়ারত গরিবার লাই এক টিঁয়া খরচা দন ন ফরে আঁত্তে, ঘরত্তুন ডাকি লই গিয়ে। আঁই মোটামুটি বুইজ্জি দে মদিনার গোলামি হামাই দে, ও হজরত কেবলা। মদিনার গোলামি হামাই দে, ও বাবাজান কেবলা। তা আঁই তো সরাসরি বাবাজান কেবলা মানে আঁই গোলামুর রহমান, আর হজরত কেবলা মানে বাবা আহমদুল্লাহ। হদ্দে আঁই তারারে ডাক্কি, আঁই চিন্তা গরি দে আঁর যোগ্য ফোয়া নাই, যোগ্য মাইয়াফোয়া নাই, আঁরে টিঁয়া দিবো হনে? হঠাৎ গরি আঁরে হদ্দে, তুই হজত যাবে না? তুঁই মদিনা শরীফ যাইবা না? ওমা, হদ্দে বউত দিন গরি দিল না। হয় তইলে পাসপোর্ট দিয়ো আঁরে। সুবহানাল্লাহ। দা মদিনা শরীফ জিয়ারত গরি চলি আইস্যি। এতল্লা অনরে জানাইবাল্লা আইস্যি দে, আজিয়া মদিনা গেলাম আবার এক্কানা ফর। সুবহানাল্লাহ ন হইবেন না? অলি অলে ফারে না? শিরিক ন? মাতো না। শিরিক ন? বেআক্কল জাতর হতুন। نه هر زن زن است و نه هر مرد مرد، خدا پنجه انگشت یکسان نکرد. ফত্যেক মরদ ফোয়া মরদ ফোয়া ন, ফত্যেক মাইয়াফোয়া মাইয়াফোয়া ন। খেয়াল রাইবেন, আতর আঙ্গুল যেন ফাঁচ্চো এক বরাবর, ইবার শক্তি ইবার শক্তি এক বরাবর না? মাতন না। মানে আল্লাহর অলি অলে, ইবার নাম গাউসুল আজম, ইবার নাম খাজা গরিবে নওয়াজ, ইবা গাউসুল আজম মাইজভান্ডার, অনর অইবে আঁরার শাহ মোহসেন আউলিয়া বাবা। মুসলিয়া মানুষ ন? গাউসুল আজম মানুষ ন? গরিবে নওয়াজ মানুষ ন? তে তোঁয়ার গালর ফাডা দি যদি হয়, ইবা আঁর ডেক্কে মানুষ এরে। তে নবীও মানুষ ন না? আঁরাও হইতো না, মানুষ ন? মানুষ তো। তো আঁর নবী মানুষ ইবা হইলে, সুবহানাল্লাহ। আলা হজরত, আলা হজরত ইমাম আহমদ রেজা, ও আঁর সুন্নি অনর ইমাম, চতুর্দশ শতাব্দীর মুজাদ্দিদ, অনরে হদ্দে না। কিল্লাই নিয়ে দে? হদ্দে لم يأت نظيرك في نظر، لم نظيرك في نظر، مثل تو نہ، مثل تو نہ شد پیدا۔ جگ راج کو تاج ترے سر سو ہے، جگ راج کے تاج ترے سر سو ہے، تجھ کو شہِ دو سرا جانا ہے، تجھ کو شہِ دو سرا جانا۔ বড় গরি না সুবহানাল্লাহ। আরেক্কানা বড় গরি ন হইবেন? ছয় ভাষার উগ্গুয়া দিয়েরে ফইল্লার উপমা। আলা হজরত হদ্দে, সুন্নি অল, তোরা ভয় কিল্লাই ফদ্দে, ডরদ্দে কিল্লাই, জান্নাতি এন আঁরা, কে আঁর ইমান অইলদে, আল্লাহ আরশে মুআল্লাত আঁর মাহবুবরে হোদা যেন্ডে নিয়েরে বিশ্বরে প্রমাণ গরি দেদ্দে, তোর বাপ দাদা 14 খান্দান, মাইট্যা হবি, মরা হবি, পাওয়ারলেস হবি, গায়েব ন জানে হবি, নবী বাপ দাদার মতন হবি, খবরদার, হনো নবীর মতন আঁর নবীরে হই ন ফারিবি। ওমা, এক্কানা বড় গরি সুবহানাল্লাহ। হনো নবীর মতন আঁর নবীরে হই ন ফারে। এতল্লা হনো নবীরে যেডে ন নে, এন্ডে আঁর নবীরে নিয়ে দে। এবার দাড়িআলা আছে না নাই? বার মাতন ফরিবো। ফঅরিআলা আছে না নাই? জুব্বাআলা আছে না নাই? হোয়ালত দাগ আছে না নাই? আঁডুর জট আছে না নাই? অবদ্দা, গালর ফাডা দি হইয়ো দে, নবী সমাজ, নমাজ, ফেহেনা, ফসরা, বিয়ে, শাদি, অর্থনীতি, পারিবারিক নীতি, রাষ্ট্রীয় নীতি, আঁর নবী শিখাই দে, নবী মানুষ ন না? সিনান ইবনে মালিকে এই আঁর নবীর নুরানি রক্ত মোবারক চুষি হাইয়ে দে, আবাদুল আবাদল্লাই জান্নাতি বইন্যি দে, উম্মে আইমন আঁর নবীর ফসরাব হাইয়ে দে, আবাদুল আবাদ জান্নাতি বইন্যি দে, তোঁয়ার চোগে এডে ন ফরে? তলোয়ার ছাড়া, তীর ছাড়া, চাদর টুরো গইজ্যে দে, তোঁয়ার চোগে ন ফরে? জাবের ইবনে আব্দুল্লাহর মরা ফোয়ারে জেঁতা গইজ্যে দে, তোঁয়ার চোগে ন ফরে? সূর্য ডুবি গিয়ে দে, আবার তুলি উদয় গরি নামাজ ফরাইয়ে দে, তোঁয়ার চোগে ন ফরে? শরম ন লাগে না? আঁর মোস্তফার শানত গোস্তাখি আর বেয়াদবি, আল্লাহ হদ্দে খবরদার। ইয়া বড় গইজ্যে দে না? হ্যাঁ? আল্লাহ বুঝিবার তৌফিক দাও। হষ্ট না হনো? বাজি বিষয় দিন রাইতর 12টার ফরে খুললে করতে মানে হত দরকারি জিনিস হইতে পারেন না। আঁই শুধু মুজমাল মোদ্দা হতাগান তুইল্লুম দে। আঁই যদি ইঁত্তুন এগ্গুয়া এগ্গুয়া ধরিয়েরে হইতাম যাই, আর যদি আজ ডায়েরি বানাই লইয়ান দে, ইবাত্তুন ধরি তো যেডে যেডে বিষয় দি টাল, ইবা কিন্তু হালি আঁরে উপহার দি দেয়। ইন আইজুরা আল কাদেরীর এক্কান আঁই কেরামত বুলি মনে গরি, গতকাল দিছে যেটা। রাতের 1টার সময়। হুজুর, আঁর বাফর এক্কান স্মৃতি, অনে যেত্তে আঁর বাফর এদ্দুর বক্তব্য রাইক্কুন 2.5 ঘন্টা, অনে আঁর এই জিনিস অনল্লাই লুয়াইয়েরে আন্নি, অনে হদ্দুর হইত্তান ইবা অনল্লাই সারপ্রাইজ, ইয়া মিডিয়াত যাত্তো, ইবা অনল্লাই সারপ্রাইজ, গত রাতিয়ে, তা আজিয়া সূরা কাউসার দিতে লাইগ্গুন দে অনরা? সুবহানাল্লাহ হন না। আল্লাহু আকবার। ইবা লেখনের ভিতর, লেহালেকি দে হইলে গুরা গরি চঅন না। ইবার ভিতরে 8 পৃষ্ঠা। সুবহানাল্লাহ। কি আশ্চর্য ব্যাপার! ইবাত্তে হতিন বিদ্যা আঁর নবীর এশকত আছিল, আল্লাহ জানে। সুবহানাল্লাহ। আল্লাহ কবুল গরক। ইবারে আঁই বাফ ডাইতো, ইবা আঁরে বাফ ডাইতো। সুবহানাল্লাহ ন হইবেন? আর কি না? إنا أعطيناك الكوثر। বড় গরি হন না সুবহানাল্লাহ। কোরাইশ বংশের বন্ধুরা, যারা মূর্তি পূজারকরা, চারিদিকে রটাই দিলেন, নবী আবতার, সন্তানহীন, আর কেউ তার স্মরণ করবে না। আমার আল্লাহ জবাব দিলেন, ইয়া রাসূলুল্লাহ, সব কিছু বরদাস্ত করতে পারি, আপনার চেহারা মলিন করা আমি আল্লাহ বরদাস্ত করতে পারি না। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। এবার উম্মতের মামলায় حريص عليكم بالمؤمنين رءوف رحيم। আল্লাহ বলে দেন, ইয়া রাসূলুল্লাহ, আপনার মামলায় আমি খোদা। আমার নবী বললেন, মুনিব রে, যদি আনোয়ারা থানার আজকের এই মাজরপাড়া গাউসিয়া কমিটি বটতলির একজন উম্মত যদি চুল পরিমাণ আঘাত পায়, আমি রসুল বরদাস্ত করতে পারবো না। আল্লাহ নিজে পরিচয় দিচ্ছেন যে রসুল ইবা হন্নে চিনন না, যিবা তোঁয়ারা আনোয়ারাবাসীর, বটতলবাসীর চুল পরিমাণ আঘাত নবীজি ইবা বরদাস্ত গরি ন ফারে। আল্লাহ হদ্দে, রসুল, অনর হষ্ট আঁই খোদায় বরদাস্ত গরি ন ফারি। আমাক্কে বড় গরি সুবহানাল্লাহ হন না। আর এইল্লা উম্মত অই আঁরা বউর ফল, আঁরা ফোয়ার ফল, আঁরা টিঁয়ার ফল, আঁরা জমিদারির ফল, আঁরা বিল্ডিংয়ের ফল। আর যদি আঁসা আঁসা নবীর ফল অইতো, মাটি এনে দিতো রাজি। যুগ বরেণ্য আলেম আঁই না ফোসা। এত্তর এত্তর আলেম অল দরদি আইন্নন দে, দেইক্যি আঁই, নুরি সাব হুজুর আছিল দে মানুষ হদ্দুর আইস্যে। আইস্তে সময় আঁই দেইক্যি তো মানুষ হদ্দুর আছিল। আফসোস, আফসোস, আফসোস। আর যেইন মুস্তফা আঁরার দুঃখ দরদে মুসিবতে মা নাই, বাপ নাই, বন্ধু নাই, আপনজন কেউ নাই। আঁর নবী আঁরার উঅরে আছে না নাই? সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিল। সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিল, তৃষ্ণা মিটে না। আরে কাউসারের পানি দিবেন শাহে মদিনা, কাউসারের মালিক যিনি, কাউসারের মালিক যিনি, তাকে ডাকুন, ভালো যত বাসতে হয় নবীকে বাসুন, হায় হায়, ভালো যত বাসতে হয়। শিরিক বলবেন না? নবী তরানেওয়ালা, নবী, নবী তরানেওয়ালা, নবী। প্রাণের চেয়েও প্রিয় তাই, প্রাণের চেয়েও প্রিয় তাই নবীকে জানুন, ভালো যত শুন, হায় হায়, ভালো যত বাসতে হয়। এই সূরা কাউসার, জোরে বলুন না সুবহানাল্লাহ। বন্ধুরে, আল্লাহ তোমার মাহবুবকে তুমি কি দিলে? বলে যে এমন দেওয়ার দিলাম, আমার মুস্তফাকে আরশে মুআল্লায় নিয়ে, ইয়া রাসূলুল্লাহ, মক্কার জমিন ছাড়ার আগে মেরাজুন নবী দিয়ে আমি আল্লাহ আপনাকে সমস্ত যত নিয়ামত আমি আল্লাহ বানাইলাম, সব নিয়ামতের চাবিকাঠি খজিনার আপনাকে দিয়ে মালিক বানাই দিলাম। সুতরাং সম্পদ আমার, আপনি রসুল মালিক বনে গেলেন, আপনার কাছে গেলে আমার সম্পদ পাওয়া যাবে। এই কারণে গাউসুল আজম পীরানে পীর দস্তগীর স্পষ্ট এলান দিয়ে দিলেন, وكل ولي على قدم وإني على قدم النبي بدر الكمال. السلام إنا أعطيناك الكوثر। আল্লাহ এলান দিলেন, ইয়া রাসূলুল্লাহ, হে আমার মাহবুব নবী, নিশ্চিত আপনাকে আমি কাউসার দান করলাম, অসংখ্য নেয়ামত, অসংখ্য গুণাবলী, অসংখ্য খাজানা। সুবহানাল্লাহ। এক বাক্যে এমন কিছু আল্লাহ কি দিলে আমার নিয়ামতের মূল আপনাকে মিলকিয়তের দায়িত্ব দিলাম। সুবহানাল্লাহ। এক বাক্যে আলা হযরত সূরা কাউসারের তাফসীর করতে গিয়ে খালেকে কুল نے آپ کو مالکِ کل بنا دیا۔ সুবহানাল্লাহ। আল্লাহ খালেকে কুল, আমার নবী হলেন মালিকে কুল। সুবহানাল্লাহ। খোদার খোদাই আপনার কবজার মধ্যে, ইখতিয়ারের মধ্যে, মুখতারে কুল। আমার নবীকে কি বানাইলেন? মুখতারে কুল। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। এই জন্য কোনো আশেকে রসুলের কলম পড়ে গেল, میں نے سرکار کو اپنا آقا کہا اس لیے، میں نے جو مانگا مجھ کو ملا۔ ইন্না আতাইনাকাল কাউসার। মুখে মুখে পড়তে হবে যে ইন্না আতাইনাকাল কাউসার। জোরে বলুন না সুবহানাল্লাহ। میں نے سرکار کو اپنا آقا کہا اس لیے، میں نے جو مانگا مجھ کو ملا۔ جو سمجھتا نہیں ان کو سرکارِ کل، جو سمجھتا نہیں ان کو سرکارِ کل، وہ اگر کچھ نہ پائے تو میں کیا کروں؟ صلاۃ یا ইয়া রাসূলুল্লাহ, ইয়া মুহাম্মদ বলা কুফরি নয়। আহলে সুন্নাতুল জামাতের আকীদা, یا محمد پکارا جو منجھدھار میں، خود ہی موجوں نے ساحل پہ پہنچا دیا۔ شریک سمجھے جو امدادِ سرکار کو، شریک سمجھے جو امدادِ سرکار کو، وہ اگر ڈوب جائے تو میں کیا کروں؟ صلاۃ یا এই জন্য কোন আশেকে রসুল بن کے خیر الورا، بن کے خیر الورا آ گئے مصطفیٰ، بن کے خیر الورا آ گئے مصطفیٰ، ہم گنہگاروں کے بہتری کے لیے۔ ایک طرف بخشش ہے، ایک طرف رحمت ہے، ایک طرف بخشش ہے، ایک طرف رحمت ہے، کیسے کیسے یہ انعام امتی کے لیے۔ بن کے خیر الورا، بن کے خیر الورا۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। সব ইন্না আতাইনাকাল কাউসারের তর্জমা। জোরে বলুন না সুবহানাল্লাহ। কোন নবী আমাদের মাঝে এসে গেলেন পৃথিবীর জগতের মধ্যে? আল্লাহ বলে দিলেন যে সব কিছুর খালেক, হিলকত আমার, মিলকিয়ত আমার মুস্তফার। ইন্না আতাইনা। এই কুরাইশরা, আবু জেহেল, আবু লাহাবের গোষ্ঠীরা, মুনাফিকের দলেরা, আমার মুস্তফাকে সন্তান নাই বলে তোমরা আবতর বানাইয়ে দিলে, খবরদার, আমি আল্লাহ তোদেরকে আবতর বানাইয়ে দিলাম। কই, কোনোখানে কি আবু জেহেল, আবু লাহাবের জিকির আছে? এজিদের জিকির আছে? নবীর দুশমনদের জিকির আছে? নবীর জিকির আছে না নাই? নবীর গোলামদের জিকির আছে না নাই? উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। নবীর জিকির কি কখনো বন্ধ হবে? আরো জোরে। আমার নবী তো পর্দা করলেন 1450 বছর আগে, এখনো নবীর জিকির আছে না নাই? হোসাইনের জিকির আছে না নাই? ইমামে হাসানের জিকির আছে না নাই? গাউসুল আজমের জিকির আছে না নাই? ওলি আল্লাহদের জিকির আছে না নাই? ইন্না আতাইনাকাল কাউসার। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আপনাকে কত এক, আমি অসংখ্য রেওয়ায়েত ধরছি না, আমার মাহবুবে মুস্তফার মামলায়, هو نهر أعطانيه الله في الجنة। দেখেন যেন সূরা কাউসারের তাফসীর করতে গিয়ে শুধু একটা হাদিসের দিকে আমি উল্লেখ যাচ্ছি, যেটা হযরত আনাস ইবনে মালিক রাদিয়াল্লাহু তাআলা আনহু, ইরশাদ করতে লাগলেন যে পৃথিবীর জগতের মধ্যে তুরাবুহু আল মিস্ক, তুরাবুহু আল মিস্ক। কাউসারের যে পাটটা যে মাটি দিয়ে তৈরি করা হলো, এটা কস্তুরীর মতন খুশবু। জোরে বলবেন না সুবহানাল্লাহ। মাউহু আবিয়াজ, মাউহু আবিয়াজ, মাউহু আবিয়াজ বলে রেখে দেয়নি। মিনাল লবন, I mean লবন, সুবহানাল্লাহ। ফানিন দুধুর মতন সাদা। সুবহানাল্লাহ। মারকানা বড় গরি হন ফরিবো। আল্লাহু আকবার, আল্লাহু আকবার। ওয়া আহলা মিনাল আসাল, মধুত্তুনও মজা। মধুত্তুনও মজা। সুবহানাল্লাহ। তারদুহু তয়রা আফাকুহা মিসলু আকনাকিল জুজুর। সুবহানাল্লাহ। পৃথিবীর জগতের মধ্যে এলান দিতে লাগলেন, আশপাশ দিয়ে সাদা সাদা কিছু বক বসা থাকবে, ওদের গর্দান হবে উটের মতন, খুব তরুতাজা, মাংসগুলো খুব মজা। সুবহানাল্লাহ। আল্লাহু আকবার, আল্লাহু আকবার। ক্বালা আবু বকর, হযরত আবু বকর রাদিয়াল্লাহু তাআলা আনহু এলান দিতে লাগলেন, ক্বালা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, ইয়া রাসূলুল্লাহ, ইন্নাহা লানাইমা। ফাকাল, আকিলুহাল আনআমু মিনহা। সুবহানাল্লাহ। আকিলুহা আতআমু মিনহা, মনে হয় আমি টের পাচ্ছি না যে আমি, সুবহানাল্লাহ। পৃথিবীর জগতের মধ্যে এই বকগুলো তরুতাজা, মজা, সুস্বাদু, চর্বিযুক্ত অনেক লিখেছেন। আবু বকর সিদ্দিক বলতে লাগলেন, এগুলো তো খুব মজাদার হবে, খুব সুস্বাদু হবে। বলে যে, খাবে কারা? আমার রসুল বলতে লাগলেন, বকগুলো যারা খাবে, ওদের চাইতেও বড়, দেখতে সুন্দর, খুব জোশওয়ালা মানুষ। জোরে বলুন না সুবহান। তাহলে বুঝা গেল, আবে কাউসারের পানি পান করতে পৃথিবীর জগতের মধ্যে আমার মোস্তফার গোলাম ছাড়া কারো দ্বারা সম্ভব? বন্ধুরা আমার, আরেকটি হাদিসে পাক, হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর রেওয়ায়েতের মধ্যে স্পষ্ট হয়ে যায়। বন্ধুরা, বাবারা, ভাইরা আমার, যখন এলান ইয়া রাসূলুল্লাহ বর্ণনা করতে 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 অনেক কিছু মানুষ এই আবে কাউসারের পানি তালাশ করতে যাবে, আমার নবী, মায়ার নবী দিতে থাকবে। আমার আল্লাহ বলবেন, ওদেরকে দিয়েন না। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আমি তো ওদেরকে আমার উম্মত হিসেবে দেখছি। না, ওরা আপনার উম্মত উপরের লেবেল দিয়ে দাবি করেছে, সেটা দেখতে লাগলেন, ভিতর দিয়ে ওরা আপনার দুশমন। যারা আপনার দুশমন, ওরা কাউসারের পানি কোশ্মিন কালে পান করতে দেওয়া হবে না, ওদেরকে আপনি বের করে দিন। রসুলে পাক তারপরও উম্মতের মায়ায় পড়বে। আমার আল্লাহ বলে, তোরা এক ফোঁটা পানিও পান করতে পারবি না। আর যদি করে, সুবহানাল্লাহ, 12 সূর্যের তাপের তলে এক ফোঁটা পানি পান করতে পারলে জীবনের জন্য আর পানির পিপাসা হবে? ইন্না আতাইনাকাল কাউসার। জোরে বলুন না সুবহান। এবার এলান দিয়ে, ফাসাল্লি লিরাব্বিকা ওয়ানহার। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আল্লাহ যখন কাফের মুশরিক বেদ্বীনরা আপনার বিরুদ্ধে স্লোগান দিয়ে দিল, আপনি আবতার, আপনি লেজকাটা, আপনার সন্তান যখন পৃথিবীতে চলে গেল, নবীর জিকির আর থাকবে না, এখন নবীর সন্তান লাগবে না। এই আয়াত দিয়ে প্রমাণ করে নবীর সমস্ত উম্মত যারা আমার মুস্তফার ইয়াদগারি করে, ওরা মুস্তফার রুহানি সন্তান। কষ্ট না হলো? মারে, মারে, মারে। আল্লাহু আকবার। এতল্লাই বউত জাগা সৈয়দজাদা লই বউত কেরফেট আছে ধরো না, এক প্রকার উম্মত অকল বেক্কুন সৈয়দজাদা, সুবহানাল্লাহ। তবে আসল আর নকলর মধ্যে বেশ কম অই যাইবো গই। সৈয়দজাদা দাবি গইল্লে, অনে আত ফাতিত ন ফারিবেন, তোয়াই আনা খাইত ন ফারিবেন, বিড়ির ফোঁদা খুঁজিত ন ফারিবেন, ভিক্ষা গরিত ন ফারিবেন। হারাম। ঠিক না বেঠিক? আর এক্কানা বড় গরি হন না। এন্দি সৈয়দজাদা দাবি গরিবান, ও আঁরে উগ্গুয়া কুরো দঅ না, আঁরে উগ্গুয়া টিঁয়া দঅ না, আঁরে উগ্গুয়া গরু ছঅল মইষ দঅ না, জিব্বার গোড়া সহ হাডিবো দে কিয়ামতর মাঠত। ইবা এরই গাউসুল আজম, যিবা 40 দিন এক নাগারে কেয়ার হাছে ভিক্ষা ন গরে, এক টিঁয়া কেয়াত্তুন হুঁজি ন লয়, কেয়াত্তুন দাবি গরি ন লয়। গাছর ফাতা হাইয়্যি, ঘাস হাইতো যাদ্দে, আতিক্কে গালত দেদ্দে, গরু ছঅলর যেত্তে ঘাস হার, ও বুক, আঁই তো গরু ছঅলর হক হাই ফেলার ফাল্লার। গাছ উগ্গুয়াত বাইরে উইট্টে গই। ইবার নাম গাউসুল আজম, ইবার নাম সৈয়দজাদা। সুবহানাল্লাহ ন হইবেন? বউত কে গোস্সা ফাল্লার। خدائے جن و بشر إنا أعطيناك الكوثر۔ رب نے جو دیا کثرت سے دیا، سبحان اللہ، سبحان اللہ۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আচ্ছা, ওয়াজ, এইল্লা ওয়াজ গইল্লে হারিয়ে দিনে ফুরাইত যাইয়ুম না নে? ইবার নাম এরই সূরা কাউসার। إنا أعطيناك الكوثر। জোরে হঅন না সুবহানাল্লাহ। ইত্তুন আরেক্কান মাসালা বাইর গরের। فصل لربك وانحر। এই আয়াতে কারিমাত্তুন যথেষ্ট মসলা ইস্তেমবাত গইজ্জে, আল্লাত্তুন রিজিক তোয়াইবাল্লাই, আল্লাত্তুন খোরাক তোয়াইবাল্লাই, আল্লাত্তুন হনঅ নিয়ামত ফাইবাল্লাই পূর্ব শর্ত নামাজ। এতল্লাই নামাজ অইলদে الصلاة رأس العبادة। এতল্লাই আঁর নবীরে, ইয়া রাসূলুল্লাহ, শুকরিয়া আদায় গইল্লে, ফইল্যা এক নম্বরর মইধ্যে শুকর অইলদে সেজদাত ফরন। বন্দা যেত্তে সেজদা দে, মুনিব খুশি অই যায়। কারণ উদ্দি তলোয়ার ফইল্যে, AK-47 চলিলে, উদ্দিত্তুন কেউ মাইত্তো আইলে, আঁর খোদায় রক্ষা গরিবো, সুবহানাল্লাহ। কিয়া এই ফেরেশতা তোরা চা, আঁর বান্দায় বউর মিক্কা ন চায়, নেতা নেত্রীর মিক্কা ন চায়, দুনিয়ার হনঅ ভয় ন রাখে। আঁই মুনিবরে যেত্তে খোয়াল মারিয়েরে সেজদা দি ফেলাইয়্যি, তো আঁর মুনিবরে রক্ষা গরনর দায়িত্ব আঁর। এতল্লাই فإن تولوا فاعلموا أن الله مولاكم। বড় গরো না সুবহানাল্লাহ। আঁর বউ আঁর বিরুদ্ধে গিয়ে, আঁর ফোয়া আঁর বিরুদ্ধে গিয়ে, আঁর সন্তান আঁর বিরুদ্ধে গিয়ে, আঁর বন্ধু আঁর বিরুদ্ধে গিয়ে, তো কি দে? سارے دنیا ہو مخالف کچھ بھی نقصان نہیں، ڈر نہیں کچھ غم نہیں جب رحمت رحمان۔ আল্লায় হদ্দে বান্দা, তুই আঁর লয় সম্পর্ক ঠিক রাখ। হার লয় সম্পর্ক? আল্লার লয়। তো فاعلموا, তোর বউ যক গই, তোর ফোয়া যক গই, তোর বন্ধু বান্ধব যক গই, أن الله مولاكم, আঁই খোদা তোর মুনিব ন না? এক্কানা বড় গরো না সুবহানাল্লাহ। إنا أعطيناك الكوثر। খালি কিয়ামতর মাঠত কাউসারর তফসির গরেদ্দে। দুনিয়ার নবী অক্কল বেক্কুন ইয়া নফসি। আঁর নবী হইবো দে رب هب لي أمتي। দুনিয়ার নবী অক্কল বেক্কুন হইবো দে اذهبوا إلى غيري। সূরা কাউসারর তফসির গরেদ্দে, আঁর নবী হদ্দে أنا لها। সুবহানাল্লাহ ন হইবেন? দুনিয়ার নবী অক্কল বেক্কুন চোগুর ফানি ফেলাইবো। আঁর নবীয়ে সমস্ত নবী অলর মিক্কা আট্টানি চাই থাই। দুনিয়ার গুনাগার উম্মত অক্কল গুরো গুরো উঁডরে সেট গরি দিবো। ফার ফরিমান গুনা লই বই রইয়ে দে, আল্লাহ, আঁই কিত্তাম? আঁত্তু শরম লাগেদ্দে, নবীরে কেনে মুখ দেহাইয়ুম, মাইনষরে কেনে মুখ দেহাইয়ুম, ও খোদা তোর সামনে কেনে যাইয়ুম? আঁই তো আসমানত্তুন বড় ফাফ, সাগরর ফানিত্তুন বেশি ফাফ গরি ফেলাই। আঁর খোদায় হদ্দে, قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم। বড় গরো না সুবহানাল্লাহ। আল্লাহ হদ্দে আঁই মাফ গইজ্জুম, কিন্তু হঁত্তে গইজ্জুম, হড়ে গইজ্জুম, হই না? কিন্তু আঁর নবীরে হদ্দে, إنا أعطيناك الكوثر। ও রসুল, যেত্তে অনর দরবারত আইবো, আঁই অনরে কাউসার দান গইজ্জি, মহা সম্পদ দান গইজ্জি, মহা নিয়ামত দান গইজ্জি, খোদার খোদাইর খাজানা অনরে দান গরি দিলাম। সুবহানাল্লাহ। এতল্লাই সূর্যরে উদয় গরাইত ফারিবান, চাঁদরে টুরো গরাইত ফারিবান। এক ফিয়ালা আহার আসহাবে সুফফাল্লাই, এক ফিয়ালা আহার দি 70 জন হাবাই, এক চুল ফরিমান নষ্ট অইতো ন, তাই যাইবো। জাবের ইবনে আব্দুল্লাহর 10 জনর হানা 1480 জনরে আঁর নবী হাবাই। আরো বড় গরি হন সুবহানাল্লাহ। معجزہ میرے نبی کا کہہ دیا تو ہو گیا، معجزہ میرے نبی کا کہہ دیا تو ہو گیا، اپنے قطرے کو دریا کہہ دیا تو ہو گیا۔ সুবহানাল্লাহ। আরো জোরে। এ কাউসার এন্ডো আছে ইয়া। مسجد نبوی کے گھر سے آپ کی ممبر تلک، مسجد نبوی کے گھر سے آپ کی ممبر تلک، آپ نے جنت کا ٹکڑا، آپ نے جنت کا ٹکڑا کہہ دیا تو ہو گیا، کہہ دیا تو ہو گیا۔ إنا أعطيناك الكوثر۔ জোরে বলবেন না সুবহানাল্লাহ। নবী মুখ ফেটে বলে দিলেন তো হয়েই গেল। 30 রমজানে আমি রোজা ভেঙে ফেলেছি, ইয়া রাসূলুল্লাহ, তো কি করবা? 60টি রোজা রাখো, তিনটি গোলাম আজাদ করে দাও। আল্লাহ, রোজাও রাখতে পারবো না ইয়া রাসূলুল্লাহ, গোলাম আজাদ করার পয়সাও আমার কাছে নাই। সুবহানাল্লাহ বলেন না। আল্লাহু আকবার। جانے سے کوئی روکے گا رستہ، محمد کہیں گے ٹھہر جاؤ رضوان، خبردار رضوان، یہ امت ہے میری، خبردار رضوان، یہ امت ہے میری، کہ اس میں گنہگار کوئی نہیں ہے۔ আর এমপি সাব হবর লইবার লাগি দে, শেষ গরি দিম। আল্লাহ কবুল গরক। ন হুজুর বুলে হর। এদ্দুর রাতিয়ে 1.5 ঘন্টা ফারি। ইন্না লিল্লাহ। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। আল্লাহু আকবার। আহা হা, এন অসুস্থ। আল্লাহ আমার নুর সাহেব হুজুরকে হায়াতান তৈয়বা দান করুক। বাবারে, ইদানিংকালে যে দোয়া আমার জন্য করে, আমি নাই, আমি যাবো দে আরো আধা ঘন্টা পরে, আর ওখানে হাসান রেজা আসলে তোমরা ওয়াজ শুনতে পারবা বাবারা। আলহামদুলিল্লাহ বলবেন না? আল্লাহ ওনাকে হায়াতে খিজরি দান করুক, ইসলামের খেদমতকে ওনার কবুল আর মঞ্জুর করুক। আসুন বাবারা, এই সূরা কাউসার নিয়ে অসংখ্য, এখানে আমি 11টি হাদিস দেখেছি, আলহামদুলিল্লাহ। তার মধ্যে একটি হাদিস একটু করে বর্ণনা করলাম যে পৃথিবীর জগতের মধ্যে কেমন হবে মামলাটা। আমার প্রিয় রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরতে আনাস ইবনে মালিকের রেওয়ায়েত দিয়ে আরেকটা এজালা করে দিলেন, সুবহানাল্লাহ। এই কাউসার সম্পর্কে বলতে গিয়ে পৃথিবীর জগতের মধ্যে যে এমন কতকগুলো পাখি সূরা কাউসার যে আল্লাহ দান করবেন, এই কাউসারের পাড়ের মধ্যে থাকবে, 1 মাস দৈর্ঘ্য, 1 মাস প্রস্থ। কাউসার যে 1 মাস দৈর্ঘ্য, 1 মাস প্রস্থ। নিচে আল্লাহ জানে কতটুকু আছে, কেউ কমাইতে পারবে না। এই হলো কাউসার, সুবহানাল্লাহ। তো 1 মাস যদি কি দিয়ে সেটা লেখা নাই, এক তাফসিরে লেখতে লাগলেন যে ঘোড়া দিয়ে জুদ্দাল দুঁইড়াইলে 1 মাস যাইতে যত সময় লাগে, এতটুকু পরিধি হলো আল্লাহর রসুলের কাছে যে কাউসার দান করে সেটি। আরেকজন লিখতে লাগলেন, না না, মানুষ দৌড় দিয়ে হাঁটলে যত। আমি বললাম যে একটাই হলে তো হয়ে গেল, এখানে 1 মাস তো উল্লেখ করা আছে। সুবহানাল্লাহ বলেন না। আল্লাহ আমাদেরকে কবুল করুক। আসুন বাবারা, পৃথিবীর জগতের মধ্যে সূরা কাউসার, إنا أعطيناك الكوثر। আল্লাহ নিজে এলান দিলেন, ইয়া রাসূলুল্লাহ, আপনি মহানবীকে আমি মহান আল্লাহ মহা সম্পদের মালিক বানাই দিলাম। সুতরাং আপনি বসে থাকতে পারবেন না, আপনি শুকরিয়া আদায়ার্থে, এটা রসুলের জন্য এলানটা ছিল, কিন্তু উম্মতের শুকরিয়া, فصل لربك وانحر। সুবহানাল্লাহ। এখান থেকে কোরবানির ঈদের নামাজ এনেছেন কেউ, এখানে কেউ কোরবানির নহর এনেছেন। সুবহানাল্লাহ। এই জন্য কোনো একটা বড় নিয়ামত পেলে জান কোরবানি করে, এটা এই সূরা কাউসার থেকে বের করেছেন, শুকরিয়া আদা করা। সুবহানাল্লাহ। فصل لربك، إن شانئك هو الأبتر। ইয়া রাসূলুল্লাহ, নিশ্চিত যারা আপনাকে আবতার বলেছেন, ওরা নিজেরাই আবতার। شانئك মানে আপনার দুশমনরা। সুবহানাল্লাহ। হুজুর এদিনে তফসির করে তো শানিয়া মানে ইজ্জত। ন সাইদের ফোন। إن شانئك। ওই شانئك শান দে কি দে, শান মানে ইজ্জত গরি তার কই। ইন্না শানিয়াকা, নিশ্চিত আপনার দুশমন যারা, হুয়াল আবতার, কাফের তাশবিহ। আপনাকে যারা আবতার বলেছেন, ওরাই আসলে আবতার। ওদের জিকির থাকবে না। নবীর জিকির আছে না নাই? কিয়ামতের মাঠেও থাকবে কিনা? নবীর আওলাদের জিকির আছে না নাই? নবীর গোলামদের জিকির আছে না নাই? সেজন্য বলছি, পৃথিবীর জগতের মধ্যে کہ محمد سے وفا تو نے، تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ ইন্না আতাইনাকাল কাউসার। আল্লাহ আমাদেরকে বুঝার তৌফিক দান করুন। ছুটলে কিন্তু বের হওয়া যাবে না। এক একটা হাদিস এক একটা হেকায়েত নিয়ে আসবে। আল্লাহ আমাদেরকে সূরা কাউসার বুঝার তৌফিক দান করুন। সেজন্য মনে থাকবে তো, আল্লাহ তুমি 1,24,000, 2,60,000 নবী রসুল আরশে আজমের মেহমান বানাও নাই, আমার নবীকে কেন বানাইলেন? উত্তর কি দেবেন? এক বাক্যে উত্তর দেবেন যে, আপনাদের নাত মনে থাকবে না, হাদিস মনে থাকবে না, এক বাক্যে উত্তর দেবেন যে, পৃথিবীর জগতের মধ্যে আমার নবীর মতন কোন নবীকেও যাতে করে বলা না যায়, গালের ফাড়া দিয়ে তোদের গালে ঝাড়ার ফুরেনের বাড়ি ঠিক করে দিয়েছেন। আর সুন্নিদের পক্ষে এসে আমার আল্লাহ কি বললেন? পৃথিবীর জগৎবাসীরা, جس کا کوئی ثانی نہیں، وہ نبی ہمارا۔ لم یأت نظیرک فی نظر، مثل تو نہ شد پیدا جانا۔ আর আমার মাহবুবের মামলার মধ্যে ইন্না আতাইনা কাউসারের তফসির করতে গিয়ে, আল্লাহু আকবার, یہ دربارِ محمد ہے یہاں، ملتا ہے بے مانگی۔ ارے ناداں، یہاں دامن کو پھیلایا نہیں کرتے۔ ارے ناداں، یہاں دامن کو پھیلایا نہیں کرتے۔ সুবহানাল্লাহ। یہ ہے در، ইন্না আতাইনাকাল কাউসার। یہ ہے دربارِ آقا کا یہاں، اپنوں کو کیا کہنا۔ জোরে বলবেন না সুবহানাল্লাহ। আঁরা কি নবীর দুশমন না আফন? আরো বড় গরি হন না। তো যদি দুশমনে ফায়, আফনে কেন ফাইতো? জাহান্নামীর বাফর তো ক্ষমতা আছে না মারিবার লাই? یہ ہے دربارِ آقا کا یہاں، اپنوں کو کیا کہنا، یہاں سے ہاتھ خالی گھر بھی جایا نہیں کرتے، یہاں سے ہاتھ خالی گھر بھی جایا نہیں کرتے۔ حقیقت میں وہ لطفِ زندگی پایا نہیں کرتے، جو یادِ مصطفیٰ سے دل کو بہلایا نہیں کرتے۔ ارے وہ ناسمجھ قربان ہو جائیں ان کے روضے پر۔ আচ্ছা, আবার নবীর দুশমন অইলে বেত্তিন ভালা লাইবো না, ইয়া? আর নবীর প্রেমিক অইলে ঘুমত থাইত ফারিবো না? বউত কি লেস্তুরি দাই আছে না নাই? দাইবো দে আছে না নাই? হুঁশিয়ার, সাবধান। আঁর নবীর প্রেম, সূরা কাউসার, সুবহানাল্লাহ। ارے وہ ناسمجھ قربان ہو جائیں ان کے روضے پر، یہ لمحے زندگی میں بار بار آیا نہیں کرتے۔ یہ لمحے زندگی میں بار بار آیا نہیں کرتے۔ আল্লাহ সবাইকে কবুল করুক।